물 따르는 소리는 이 소리를 응용해서 내는 소리입니다. 제가 방금 냈던 이 소리는 비트박스에서 목튀기라고 하는 소리입니다. 이 목튀기라는 소리를 내기 위해서는 소리를 하나만 더 연습하시면 돼요. 이 소리입니다. 입을 다물고 그 다음에 코를 막아주세요. 이 상태에서 으으 하면서 목소리를 내보세요. 자, 이제 2단계. 이번에는 손을 떼고서 방금 전에 그 소리를 내보세요. 자, 3단계. 이제 이 소리를 최대한 빠르고 짧게 내보세요. 아까 전에 우리가 냈었던 이 혀를 튕기는 소리, 이 두 가지를 이제 동시에 하면 됩니다. 혀를 튕기는 소리, 여기는 구궁묵기, 둘을 동시에 했을 때 이런 식으로 소리가 나게 돼요. 자, 이제 여기까지 성공하셨다면은 이제 물 따르는 소리를 바로 보여줄 수 있어요. 이런 식으로 가능하고요. 여기서 이 물 따르는 소리를 반복적으로 연습을 하시다 보면은 나중에 혀를 더 빠르게 튕길 수가 있게 됩니다. 그러면은